హలో ఎవ్రీవన్ మా తెలుగు వన్ సంస్థ అనేది 25 సంవత్సరాల క్రితం మా మేనేజింగ్ డైరెక్టర్ కంటంనేని రవిశంకర్ గారికి వచ్చిన ఒక ఆలోచన అనేది కాలానుగుణంగా ఒక కృషి పట్టుదలతో ఒక సుదీర్ఘమైన విజయగాథగా మారింది. ఈ ప్రయాణంలో ఎన్నో సక్సెస్లను చూసాము, ఛాలెంజెస్ని ఫేస్ చేసాము, ఎన్నో మధురానుభూతులు అన్నీ మూటగట్టుకున్నాము. వీటిని అధిగమించడానికి మా టీం చేసిన కృషి తప్పకుండా అభినందించాల్సిందే. కంగ్రాచులేషన్స్ టు అవర్ మేనేజ్మెంట్ అండ్ ఆర్గనైజేషన్ on reaching this remarkable 25-year milestone. This milestone reflects commitment, hard work and passion of every individual who has been part of this successful journey. Wishing our Telugu One many more years of success and excellence. Thank you.